నియోజకవర్గ ప్రజలారా 2024 ఎన్నికల్లో మన పిఠాపురం నియోజకవర్గం తరఫున ఎమ్మెల్యేకి పోటీ చేస్తున్న శ్రీ పవన్ కళ్యాణ్ గారికి అఖండ మెజార్టీతో గెలిపించాలని కోరుకుంటున్నాము. మనందరికీ తెలుసు డబ్బులు పంచకుండా ఎన్నికల్లో గెలవడం అసాధ్యమని. కానీ 2019 ఎన్నికల్లో ఏ ఒక్క నియోజకవర్గంలో కూడా జనసేన పార్టీ తరఫున డబ్బులు పంచకుండా పోటీ చేశారు, కానీ గెలవలేదు. గత ఎన్నికల్లో పవన్ కళ్యాణ్ గారు గెలవాలి అనుకున్నారు, కానీ ఎలా అయినా గెలవాలి అని అనుకోలేదు. మీరే ఆలోచించండి, గత ఎన్నికల్లో పవన్ కళ్యాణ్ గారు పోటీ చేసిన నియోజకవర్గంలో ఉన్న ఓటర్లని డబ్బులు ఇచ్చుకొని గెలుస్తాం లేదా? ఎంతో మందికి తన సొంత డబ్బుతో ఆర్థిక సహాయం చేసిన పవన్ కళ్యాణ్ గారు అదే డబ్బుతో ఓటర్లను కొనలేరా? అందరిలాగే ఓటర్లను డబ్బులు ఇచ్చుకొని మనల్ని బానిసలుగాను వస్తువులుగాను చూడడం పవన్ కళ్యాణ్ గారికి ఇస్తున్నాక గత ఎన్నికల్లో ఓటమిని చూడవలసి వచ్చింది. రాజకీయాల్లో గెలుపు కోసం ఎన్నో కుట్రలు కుతంత్రాలు రాజకీయ తంత్రాలు చేసే రాజకీయ నాయకుల్లా కాకుండా గెలుపు అనేది ప్రజా నిర్ణయం అని నమ్మి మన మీద నమ్మకంతో ధైర్యంగా పోటీ చేస్తున్న శ్రీ పవన్ కళ్యాణ్ గారికి గెలిపించుకోవడం మన బాధ్యత. జై జనసేన. ఇప్పటి వరకు ప్రజలు మోసం చేసిన రాజకీయ నాయకుల్ని ఎంతో మందిని చూసాం, కానీ ప్రజలు మోసం చేసి కేవలం ప్రజలు నమ్మి మోసపోయిన ఒకే ఒక్క నాయకుడు మన పవన్ కళ్యాణ్ గారు. ఈసారి ఖచ్చితంగా మన పవన్ కళ్యాణ్ గారిని గెలిపించి ఆయన మనపై పెట్టిన నమ్మకాన్ని మనం నిలబెట్టాలి. జనసైనికులారా, జనసేన కార్యకర్తలారా, ప్రస్తుత ఎన్నికల్లో పవన్ కళ్యాణ్ గారిని గెలిపించడం కోసం మనం నిరంతరం శ్రమించాలి. మన శ్రమ ఒక ప్రయత్నంలో కాకుండా ఒక ఉద్యమంలో ఉండాలి. 1,00,000 ఓట్లకు పైగా మెజారిటీయే మన లక్ష్యం. పిఠాపురం నియోజకవర్గంలో ఓటు హక్కున్న యువత అందరూ నిరంతరం మీ భవిష్యత్తు కోసం ఆలోచించి యువతకు ఉద్యోగ అవకాశాలు కల్పించడమే ప్రధాన లక్ష్యంగా పెట్టుకున్న పవన్ కళ్యాణ్ గారికి ఈ అమూల్యమైన ఓటు వేసి గెలిపించండి. పిఠాపురం నియోజకవర్గంలో ఉన్న పెద్దలందరూ మీ బిడ్డల భవిష్యత్తుకు బంగారు బాతులు వేసే మీ బిడ్డ పవన్ కళ్యాణ్ గారికి మీ అమూల్యమైన ఓటు వేసి గెలిపించండి. జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్. గట్టిగా చెప్పండి జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్, ఇంకా గట్టిగా చెప్పండి జై పవన్ కళ్యాణ్, జై పవన్ కళ్యాణ్. జై జనసేన, జై జనసేన. మన గుర్తు రాజ్ గలాస్. వెరీ గుడ్, వెరీ గుడ్.